이게 누구 기록이라고요? X장모가 병원에서 받은 종이를 집어들었고 적힌 이름은 나영은, 보호자는 한동석, 공기정지. 이건 그냥 서류가 아니라 가족 족보를 찢는 셀프 폭탄이었습니다. X장모는 광숙을 불러 서류를 탁 던지듯 내밉니다. 눈으로 직접 봐요. 거기 보호자 이름이 누군지. 공주실은 옆에서 광숙 정수리를 툭. 이 집 들어오려면 기본 탐문 정도는 하고 들어왔어야지. 광숙은 그대로 얼어붙고 세리는 테이블을 밀치며 선언합니다. 아니, 제가 데려갑니다. 그 보호자란 이름 오늘로 끝나요. 범수는 기록지에 쓰인 동석 이름에 눈을 2번 꺾이고 그날 밤 복도 끝. 장미애는 조용히 입꼬리를 올립니다. 이때다 싶어 진짜 비행기 띄울 시간이네. 이제 전체 다시 보기 하러 자막 하단 제목 클릭하러 가볼까요? 이번 주 TV 구독 좋아요는 사랑입니다.